ހަފްތާގެ ވާހަކަ. އައްސަލާމު ޢަލައިކުމް. ހަފްތާގެ ވާހަކަޔާއެކު މި ހަފްތާގަސް ނަޖްމާ ބައްދަލުކޮށްލިން. މިހާރު މި ގެނެސްދެމުން ގެންދާ ވާހަކަ އަލްފާޟިލް ސާކުރާ އިބްރާހިމް ނައީމް ލިޔުއްވާފައިވާ އަސަރުގަދަ ވާހަކަ މަންމަ. މިދިޔަ ރޭ ނިންމާލި ހިސާބުން ފެށިގެން ކުރިއަށްދަމާތޯ. ތެޔޮ ފެންލެވޭ ހިނދު މާބަނޑުން ތޮޅެމުން އެދާއިރު ހީވެޔޭ، ހެޔޮކަމުގެ ތިލަފަތް ބަރުކުރާ ހެވަކަށް މިދަރިފުޅު ވާނެޔޭ. ހެޔޮކޮށް ހިތާ މަރުވެސް ބަލާ ހޭ ހަންފަށެއް ކޮށްދޭނެޔޭ. ހެޔޮވާނެތޯ އެހެނަސް މިއީ ކަންތައް ހިނގާ ހަމަ އާދައޭ. ހެޔޮވަރުގެ އިސްކޮޅަކަށް ތިމާ ދެމިލާއިރަށް ބުނެ އަނގައޭ. ކެޔޮގަނޑު ކަނޑާލީމާ ގަހުގެ ދެން ބޭނުމެއް ނޯންނާނެޔޭ. ހަސަނު ނަކެތް ގެ ލައްވައިފި. ނަމަވެސް އެގެއަކު މާބޮޑު ޒީނަތްތެރިކަމެއް ނެތެ. މާ އުޖާލާކަމެއްވެސް ނެތެ. ނަމަވެސް ކުރިޔަށްވުރެ ރަނގަޅު ކެއިންބުއިމާ ޖިފުޓިގަނޑުގެ މަރާމާތާ މިކަހަލަ ކަންކަމުން ތަފާތެއް ފެނޭ. ހަސަނުގެ ކައިރީގާ ހޭލާ ތިބެނީ ހަސަނުގެ ބައްޕަޔާ މަންމައޭ. ދެން އޭނާއަށް ތާނައަކުރު ދަސްކޮށްދިން އަލިފުޅާ އެގޭގާ އުޅޭ ކުއްޖަކު އައިސް އުޅޭ. ދެން އުޅެނީ ހަސަނުގެ ރަޙްމަތްތެރި އީސައޭ. އެހެން މީހަކު އެގެއަކަށް ވަދެލައެއް ނޫޅޭ. މިކަން މިހެންވަނީ އެ ދެމަފިރިންގެ ފަގީރުކަމުގެ ސަބަބުންނޭ. ހަސަނު ނަކެތް ގެ ލެއްވިއެކޭ ކިޔާފާ އެގެއަކު ކުޅިވަރެއް ނުކުޅޭ. ލަވަކިޔުމެއް، ބެރުޖެހުމެއް، ތާސްކުޅުމެއް، ރާޒުވާ ކުޅުމެއް، އަދި ދަންދަމާ ސައިހެދުމެއް، ބޮނޑިބަތްގަނޑު ކެއްކުމެއް ވެސް ނޯވޭ. ނަމަވެސް އެމީހުންގެ ފެންވަރާ އަޅާ ބަލާއިރު، މިއީ އެމީހުންނަށް އައި އެންމެ ފުރާވެރި އަދި އެންމެ މުއްސަނދިވެސް ދުވަސްވަރެއް. މިދުވަސްވަރު އެދެމަފިރީންނަށް އެކަން އިޙްސާސް ކުރެވެނީ ކީއްވެގެން ކަމަށްތޯއޭ؟ އާދެ، އެއީ މީގެ ކުރީގާ ކާލާ ކޮންމެ ސުވަލެއް އަނގަޔަށް ލެވެނީ، ބޯލާ ކޮންމެ ސައިފެންތައްޓެއް ހަދާލެވެނީ، އެކަމަށްޓަކާ ލާރި ހޯދުމަށް އެތަން އެތަން މަސައްކަތެއް ކޮށްފާ ތެދުވެ ދާ ފޮހެލުމަށްފަހުގައޭ. ނަމަވެސް މިދުވަހަށްޓަކާ އެދެމަފިރިން ކުރިން ވަނީ ދާ އޮހޮރުވާފައޭ، ވަރުބަލިވެފައޭ، ނިދި ނަގާލާފައޭ. ވީމާ މިހާރު އެދެމަފިރިން އެއްވެސް މަސައްކަތެއް ނުކޮށް، އިރުން އިރަށް ކާލާގެން ގޭތެރޭގާ ލޯބިވާ ދަރިފުޅުގެ ހާލު ބަލަން ތިބޭއިރު، އެދެމަފިރިންނަށް އިޙްސާސް ކުރެވެނީ އަމީރުން، ވަޒީރުން އަދި ރަސްރަސްކަލުންނާ ރަނިރަނިކަނބަލުންނަށްވެސް އެރޮނގުން އިޙްސާސް ކުރެވޭނޭ ފަދަ އުފަލެއް ކަހަލައޭ. ހަތަރު ފަސް ދުވަހެއް ވީއިރު ހަސަނަށް ވަރަށް ބޮޑުތަން ރަނގަޅުވެއްޖެ. ނަކެތް ގެ ލެއްވި އެދުރުބޭ ކުޑަ އަލިބެ ފުރަތަމަ ދުވަހުވެސް ބުނީ ހަސަން އޭނީ ގޮނޑިމަތިން ގަދަވެފާ ކަމަށޭ. ނަމަވެސް ފާތުމަމެން އެ ދަރިފުޅު ދެކެވާ ލޯބިންނާ އަމްދުން ހަސަނު ނަކެތް ގެ ނުލެއްވި އުމުރުން ތަންކޮޅެއް ގިނަ ދުވަސްވެފާ ވާތީ ރަނގަޅަށް ފަސޭހަވަންދެން އޭނާ ތަންމަތީގާ ބޭއްވީއޭ. ހަސަނަށް މިހާރު ރަނގަޅޭ. ބައެއްފަހަރު ތެދުވެލާ އުޅޭ. ނަމަވެސް ފާތުމަ އަބަދުހެން އޭނާގެ ކައިރީގާ ހުރޭ. ދަރިފުޅާ ހަސަނާ، ބާރަށް ނުހިނގާތި. ތިހެން ނުބަލާ އުޅެނިކޮށް ލޭ ހޭދަވެއްޖެއްޔާ ކިހާ ދެރަ. މިކަހަލަ ކޮންމެސް ނަސޭހަތެއް ދީދީ ހުރޭ. މޫސަ ދިޔައީ މެންދުރު ނަމާދަށް މިސްކިތަށޭ. މިސްކިތް ހުންނަނީ އެގެއިން ނުކުމެގެން ހައެއްކަ މިނެޓެއްހާއިރު ހިނގާލާފާ ދެވޭ ހިސާބުގައޭ. ގޭގާ އުޅެނީ ފާތުމައޭ. ހަސަނުވެސް އޮތީ ނިދާލާފައޭ. މިހާރު ގަޑިން މެންދުރުން އަނބުރާ 1 ޖަހަން ކައިރިވެއްޖެ. ކުޑަ އަލިބެވެސް ދާ ދެންމެއަކު އައިސް ހަސަނު ބަލާލާފާ ދެން އިރާދަކުރެއްވިޔާ މާދަން ފެންއަޅަން ވިއްޔޭ ބުނެފާ ހިނގައްޖެ. އިރުކޮޅެއް ވީތަނާ ހަސަނަށް ހޭލެވިއްޖެ. އޭނާ ތެދުވުމުން ފާތުމަ އަވަސް އަވަހަށް ކާން ދީފިއޭ. އާދައިގެ މަތިން ކަންތައް ކުރާ ފަދައިން އޭރު ފާތުމަ ހުރީ ކާން ހަދާފައޭ. ފާތުމަ ކާނީ މޫސަ މެންދުރު ނަމާދުން ފައިބައިގެން އައުމުން ދެމަފިރިން އެކީގާ ކަމުން އަދި އެ ދެމަފިރިން ތިބީ ނުކައޭ. ފާތުމާ، ފާތުމާ! މީހަކު ވަރަށް ކަންބޮޑުވެފައިވާ އަޑަކުން ވަރަށް އަވަސް އަވަހަށް ގޮވާލިއޭ. ބަލަ ފާތުމާ، ނުކުމެބަލަ. އެއޮއް ގެންނަނީ މޫސަބެ. ފާތުމަ ދިޔައީ ސިއްސައިގެންނޭ. ދެފައި ތުރުތުރު އަޅައިގެން ދިޔައޭ. ކުއްލިއަކަށް ހިނގައިގަންނަން ދަތިވިހެން ވެސް ހީވިއޭ. ފާތުމަ ދުވެފާ ގޭން ބޭރަށް ނުކުމެއްޖެ. ތެދެކޭ. ބަޔަކު މީހުން ވެގެން މީހަކު ނަގައިގަނެގެން ގެޔާ ދިމާއަށް އެބަ ގެނޭ. އެ ގެންނަނީ މޫސަބެ. ސަޖިދައަށް އޮއްވާ ކުނާމައްޗަށް ވެއްޓުނީ. އެއްކަލަ ޚަބަރު ދިން މީހާ ބުނެލިއޭ. ފާތުމަ އެދިމާއަށް ދުއްވައިގެންފިއޭ. ތެދެއްމޭ. މޫސަ ނަގައިގަނެގެން ގެޔާ ދިމާއަށް ގެންނަނީއޭ. އޭނާ އޮތީ ފެންނަ ފެނުމުގާ ޚަބަރު ހުސްވެފައޭ. ފާތުމައަށް ފުރަތަމަ ހަމަ އެކައްޗެއްވެސް ނުބުނެވުނެ. އަޑު ވީއްލާ ރޮއެއްވެސް ނުގަނެވުނެ. އަދި އެސްފިޔައެއްވެސް ޖަހައެއް ނުލެވުނެ. އެގޮތަށް ހުއްޓިފާ ހުއްޓާ އޭނާގެ ކުރިމަތިން ލާފާ ދާދި ކައިރިން މޫސަ ގެންގޮސް ގެޔަށް ވައްދައިފިއޭ. ފާތުމައަށް ހަމަ އެ ހުރިތާނގާ ހުރެވުނީއޭ. އެހެން ހުއްޓާ މޫސަ ގެންދިޔަ މީހުން އޭނާގެ ކައިރިން ފަސްދިން ފަހުން އެހެން އަންހެނަކު އައިސް ފާތުމައަށް ގޮވާލާފާ ބުރަކަށީގާ ފިރުމާލާފާ ބުނެލިއެ. ފާތުމަ، ދެން އަވަހަށް ގެޔަށް ދޭ. މޫސަ އަނބުރައިގަތީކަން ނޭގެ. ރޭ ހަތަރުދަމު ނުނިދާ ހޭލާ އިނީމަ ވީގޮތެއްކަން ނޭގެ. އެހެން ބުނުމާއެކު ފާތުމަ އެ ހުރިތަނުން ބަޑިފަޅައިގެން ހިނގައްޖެ. ވަރަށް ބާރަށް ރޮއެގަނެވިއްޖެ. ފާތުމަ އޭނާ ގައިގާ ހިފައިގެންފިއެ. އޭނާއަށް ރޮވެނީއެ. މުޅި މީހާ ތުރުތުރު އަޅަނީއެ. ވަރަށް ކަންތައް ބޮޑުވެއްޖެ. ސަންޕާފުޅަށް ފާތުމަ ހިފެހެއްޓުނީ ހަމަ ކިރިޔާއެ. އޭނާޔާ އަދި އެހެން ދެމީހަކު އެހީވެގެން ފާތުމަ ގެންގޮސް ގެޔަށް ވައްދައިފިއެ. އޭރު ގޭތެރޭގާ ހުރި އައްޓެއްގާ މޫސަ ބާއްވާފާ އޮތެ. މޫސަގެ ދަރިފުޅު ހަސަން ވެސް ތެދުވެގެން އައިސް އޭނާގެ ބައްޕަ ގާތުގާ ރޯން ހުއްޓެ. މޫސަ މަރުވީ. އޭނަ މަރުވީ ކިހާ ރަނގަޅު މަރަކުން. ނަމާދުގެ ސަޖިދައަށް އޮއްވާ. މާތްކަލާނގެ ރަޙްމަތްފުޅުން ސުވަރުގެ ނޫން ދެވަނަ ގޮތެއް ނެތް. ފާތުމަ ދެން ނުރޮއެ. މޫސައަކީ ޝަހީދެއް. ފާތުމަ، އަނެއްކާ ނިކަން ވިސްނަބަލަ. މިރެއަކީ ހުކުރުވެސް އިލޭރޭ. އެކި މީހުން އެކި ވާހަކައިން ފާތުމަގެ ހިތްހަމަޖައްސާދެވޭތޯ ބަލަނީއެ. ތަންގަނޑުގެ އެންމެންހެން އައިސް ފާތުމަ ހަމަޖެއްސޭތޯ ބަލަނީއެ. އަދި އަނެއްބަޔަކު ހަސަނު ހުއްޓާލެވޭތޯ ބަލަނީއެ. ނަމަވެސް އެ ދެމައިންނަށް ވެފާވާ ވަރަކީ ފަސޭހައިން ހަމަޖައްސާލެވޭނޭ ވަރެއް ނޫނެ. އެހާވެސް އެ ދެމައިންގެ ހާލު ބޮޑެ. ބައްޕާ، މަގޭ ބައްޕާ، އަހަންނަށް ގޮވާލަބަލަ. ބައްޕާ. ކުޑަކުޑަ ހަސަނު އޭނާގެ ބައްޕަގެ ކައިރީގާ ކުޑަކަކޫ ޖަހާލައިގެން އިށީނދެ އިނދެ ބައްޕަގެ ލޯ ހުޅުވާލަން ހިފާހިފާ ރޮއެގެންފާ ބުންޏެ. މަންމަޔާ އަހަރެން އެކަނިވީ. އަހަރުމެންގެ ގާތުގަ ބައްޕަ މަރުވާނެ ވާހަކަވެސް ނުބުނޭ. ގެއިން ނުކުމެގެން ތިޔަ ދަނީ ދޯ؟ ބައްޕާ، ބައްޕާ. ހަސަނާ، ތިޔަކަހަލަ ވާހަކަ ނުދައްކާ. މަރަކީ އެކަކަށްވެސް ކުރިން އެނގޭނެ އެއްޗެއް ނޫން. މަރުވާނީ ކުރިން އެނގިފައެއް ނޫން. ދެން ތިޔަކަހަލަ ވާހަކަ ނުދައްކާ ދަރިފުޅާ. ހަސަނާ ކޮއެފުޅާ، މިއަދު ހަސަނުވެސް ދެރަވާނެ. އަދި ހަސަނުގެ މަންމަވެސް ދެރަވާނެ. ރޮވޭނެ. އެހެންވީމާ ރޯންވެސް ވާނެ. މޭގަ ނުތަޅާ. ހެދުން ނުވީދާ. ރުޔަކަސް އެންމެ ރަނގަޅުވާނެ. ދެން އެކަމަކު ހުއްޓާލެވޭތޯ ބަލާ. އަދި ބައްޕަޔަށް ހެޔޮކަންތައް ކުރަން އަވަސްކުރަމާ ހިނގާ. އާދެ، މޫސަ ވެއްޓުނީ މިސްކިތަށެ، ކުނާމައްޗަށެ. މެންދުރު ނަމާދުގެ ފަހު ރަކުޢަތުގާ ސަޖިދައަށް އޮއްވައެ. ޖަމާޢަތުގާ ތިބި އެހެން މީހުން ސަޖިދައިން ތެދުވެ، އައްތަޙިއްޔާތަށް އިށީނދެ އިރުކޮޅެއް ވީއިރުވެސް މޫސައެއް ނުތެދުވޭ. ދެން ކުއްލިއަކަށް ފެނުނީ މޫސަ އެހެން އޮވެފާ އޮތްގޮތަށް އޮވެގެން ކުނާމައްޗަށް އަރިއަޅާލި ތަނެއް. މޫސަ މަރުވީއެ. އެގޭގެ ހުރިހާ ކަމަކަށްވެސް ހުރި މީހާ ދުނިޔެ ދޫކުރީއެ. ފާތުމަޔާ ހަސަނު އެކަނިވީއެ. ފާތުމަ ދެފަހަރަކު އަނބުރާވެސް ގަތެ. އަދި އޭނާއަށް ވަރަށް ބޮޑު ގޮތްތަކެއްވެސް ވެއްޖެ. މާބޮޑަށް އަކުނިވަޔަށް ދަމަން ފެށީއެ. ދާވެސް ހިއްލަނީއެ. އަތްފައި ތުރުތުރު އަޅަން ފަށައިފިއެ. މާ ރަނގަޅަކަށް ވާހަކައެއްވެސް ނުދެއްކޭ. އެހެންކަމުން އޭނާއަށް ލުނބޯހުތި ފަންޏަށް ލޮނުފޮދެއް އަޅައިގެން ގިރާލުމަށްފަހު ބޯންދިނުމަށް ދެމީހަކު މަސައްކަތް ކުރަމުން ގެންދަނީއެ. މޫސަ ވަޅުލާނެ ފަދަވެސް އެގެޔަކު ނެތެ. މިދޭތެރެއިން މޫސަޔާ ފާތުމަ ކުރި މަސައްކަތުން ހޯދި ހުރިހާ ލާރިއެއް މިހާރު ވަނީ ހުސްވެފައެ. އެހެންކަމުން މޫސަ ވަޅުލެއްވުމާ ބެހޭ ކަންތައް އެރަށުގެ އެހެން ދެ އެހީތެރިއެއްގެ ފަރާތުން ކުރަމުން ގެންދަން ފަށައިފިއެ. ރަށުގެ ކަތީބާ ކުޑަ ކަތީބުވެސް އެކަމުގާ ވަރަށް އޯގާތެރިކަމާއެކު އެހީވެ ދެއްވަމުން ގެންދަވާތީ ފެނެއެ. މޫސަ މަރުވުމާ ވިދިގެން ފާތުމަވެސް މުޅިން ހަލާކުވެއްޖެ ކަހަލައެ. އެހެންކަމުން އެއްބަޔަކަށް ފެނުނީ އެހިސާބުގެ އެހެން ގެޔަކަށް ފާތުމަ ގެންދިޔުމަށެ. ނަމަވެސް ފާތުމަ އެގޮތަކާ ޤަބޫލެއް ނުވިއެ. އޭނާ ބުނަނީ އޭނާ އެހެން ތަނަކަށް ގެންދާނަމަ ގެންދަންވާނީ މޫސަޔާ އެކީގާ ގަބްރުސްތާނަށް ކަމުގައެ. މޫސަޔާ އެކީގާ ވަޅުލުމަށް ކަމުގައެ. އެހެން ހަދަން ނުފެންނަންޏާ އޭނާ އެހެން ތަނަކަށް ނުގެންގޮސް އެގޭގާ ބޭއްވުމަށެ. ފާތުމަޔަށް ތެދުވެ އުޅެވޭވަރު ނުވާ ހާލުގާވެސް ރޮއެ ރޮއެ އޮތީ އެ ގޭގައެ. ހަސަނު ވަރަށް ހިތްވަރު ކުރިއެ. ބައެއް ކަންތަކުގާ ބައިވެރިވެ އުޅުނެ. އެންމެ ފަހުން މޫސަ ހިނަވާ ކަފުންކޮށް މޫނު އަޅަންވީ ވަގުތު އަތުވެއްޖެ. އެހާތަނަށް އައުމުން ހަސަނަކަށްވެސް ދެނެއް ނުހިފެހެއްޓުނެ. ރޮއެގަނެވިއްޖެ. ފާތުމަގެ ކަންތައް އަދި ވަކިން ބޮޑުވެއްޖެ. ކުރާނީ ކީއްތޯއެ؟ މޫނު އަޅައިފިއެ. ސަންދޯކު އަޅަންވީއެ. މޫސަ ހީވަނީ ހަމަ ދެންމެ ދެންމެ ހީނލަފާނެ ހެންނެ. އެއްޗެކޭ ބުނެފާނެ ހެންނެ. ހަސަނަށް ގޮވާލަފާނެ ހެންނެ. ނަމަވެސް އެއީ ކުށް ހީއެކޭ. މޫސަ ދެނެއް ވާހަކައެއް ނުދައްކާނެ، ނުހޭނެ. ނުގޮވާނެ. މޫސަ އެ ދިޔައީއޭ. ފަގީރު ދިރިއުޅުމާ ދުރަށް އާޚިރަތުގެ ބާއްޖަވެރިކަމުގެ އުފާތަކަށް އިރާދަކުރެއްވީއޭ. މޫސަ މަރުވީއޭ. ހިނަވާ ކަފުން ކުރީއޭ. މޫނު އެޅީއޭ. އެންމެ ފަހުން އެހިސާބުގަނޑުގެ މީހުން ކިޔާ ރަށްރަށުގެ ގޮތަށްނަމަ ބިއްތިރި ގެނެސް މޫސަގެ ކައިރީގާ ބަހައްޓާފާ ފަސްދަން ބަނދެފާއޮތް މޫސަގެ ހަށިގަނޑު ގެނެސް ބިއްތިރީގެ ތެރޭގާ ބާއްވައިފިއޭ. މިހާރު އެތާނގާ ތިބި އެންމެން ފާތިހާ ކިޔަވަނީއޭ. މޫސަ ބިއްތިރީގާ ބޭއްވިތަން ބަލަން ހަސަނު އޭނާގެ މަންމަގެ ގައިގާ ލައްވެލައިގެން ތަންކޮޅެއް ދުރުގާ ހުރެފާ ދެލޯ ފޮހެލައިފިއޭ. ވަރަށް އުނދަގުލުން ހިން ދިރުވާލައިފިއޭ. މަންމާ، އަހަރެން ދުވަހަކުވެސް ސަންދޯކެއް ނުދެކެން. ބައްޕަ އެ ބޭއްވީ ސަންދޯކުގާތަ؟ އެޔަކު މައްޗެއް ނެތް. އެއީ ކިހިނެއް ހުރި އެއްޗެއްތަ؟ މަންމާ، އޭގެ މަތިގަނޑެއް ނެތެއްނު. ބައްޕަ ވަޅުލީމަ ވެލި އެޅޭނެއްނު. މަގޭ ދަރިފުޅާ، ސަންދޯއް ލިބޭނީ ލާރި ހުންނަ ތަނަވަސް މީހުންނަށް. ސަންދޯއް ހުންނާނީ ހިމަދިގު ފޮއްޓެއްހެން. އެއްކޮޅަށް ކުޑަކޮށް ތިރިކޮށް، އޭގެ މަތިގަނޑުވެސް އޮންނާނެ. އެކަމު ދަށަކު ފިލައެއް ނޯންނާނެ. ދަށުގަ ހުންނާނީ ނަނު ފުރާފަ. އަހަރުމެންނަކަށް މިވަރެއް ދެރައެއް ނޫން. ބޭނުންވަނީ މާ މޮޅު ސަންދޯކެއްގަ ވަޅުލުމެއް ނޫން. ކޮންމެ ފަދަ އެއްޗެއްގަ ވަޅުލަން ލިބުނަސް އެންމެ ރަނގަޅު. އަދި މިފަދަވެސް ނެތި ބައެއް މީހުން ކަނޑުގަވެސް މަރުވޭ ނޫންތަ؟ އެމީހުންގެ ހަށިގަނޑު ދޫކޮށްލާނީ ކަނޑަށޭ ބުނާތީވެ. ދަރިފުޅާ ހަސަނާ، މަރުވީމަ ދެން ދުނިޔޭގެ އިއްޒަތާ މުއްސަނދިކަން އެ ދިޔައީ. ދެން އޮންނާނީ އެމީހަކު ދުނިޔޭގަ ކުރި ރަނގަޅު ކަމެއްގެ ރަނގަޅު ހެޔޮ ޖަޒާ. ކުރި ނުބައި ކަމެއްގެ ނުބައި ޖަޒާ. ކުރެވިފަ ހުންނަ ނުބައި ކަންތަކާ މެދު ހިތާމަކޮށް، އަވަހަށް ތައުބާވެ ދެން އެފަދަ ކަމެއް ނުކުރަން ނިޔަތްގަނެ، އެފަދަ ކަމެއް ނުކުރަނިކޮށް ފާފަ ފުއްސަވާނެ. މީހަކާ ދޭތެރޭގަ ކުރެވުނު ނުބައި ކަމެއްނަމަ، އެމީހެއްގެ ކިބައިން އަވަހަށް މާފަށް އެދޭނީ. ފާތުމަ އޭނާގެ ތުރުތުރު އަޅާ އަޑުން ހަސަނަށް ނަސޭހަތް ދިނެ. މޫސަ ބިއްތިރި ފިލާގާ އެޅުމަށްފަހު، ފާތުމަ އެދުނު އެދުމެއްގެ މަތިން ކުޑަ އިރުކޮޅަކު ގުރުއާން ކިޔަވާލުމަށްފަހު މިސްކިތްދޮށަށް ގެންދިޔުމަށް ގެއިން ނެރެފިއެ. މޮޅިޔާ ހިތާމައިން ފޯވެފައިވާ ފާތުމަ ތަންކޮޅަކަށް ގޮސްފާ ބޮލަށް އެނބުރުން އަރާހެން ހީވާތީ މީހެއްގެ ގައިގާ ހިފަހައްޓާލައިގެން ގޭދޮށުގާ ހުރީއެ. ހަސަނު ގޮވައިގެން ކުޑައަލިބެ ދިޔައެ. ކުޑައަލިބޭގެ ކިބައިން ހަސަނު އެދުނީ އޭނާގެ ބައްޕަ ވަޅުލާތަން ދައްކާދިނުމަށެ. ކަށުނަމާދުކޮށް ނިމިގެން ވަޅުލަން ގެންގޮސްފިއެ. ހަސަނު ހުރީ ވަރަށް ރަނގަޅަށް އެތަން ބަލާށެ. ބިއްތިރި ފިލާގާ މޫސަ ބާއްވައިގެން މަތިން ދޮނަމަތި އަޅައިގެން ގެންގޮސް ކޮނެފާ ހުރި ވަޅުގެ ކައިރީގާ ބަހައްޓާފާ އޭގެ ތެރެއިން މޫސަ ނަގައިފިއެ. ކޮނެފާ ހުރި ވަޅުގެ ފުލުގާ އަޑިކޮށްލާފާ ހުރި ތަނަށް ހުރީ ދޮންވެލިކޮޅެއް އަޅާފައެ. ފަސްދަން ބަނދެފައިވާ މޫސަގެ ހަށިގަނޑު ނަގާ އެ ވެލިގަނޑުގެ މަތީގާ ވަޅުތެރޭގާ ބާއްވާފާ އެއްކަލަ ބިއްތިރި ފިލާ ފުރާޅެއްހެން ދެފިލާ ދެފަރާތަށް ވާގޮތަށް މޫސަގެ މަތީގާ ބާއްވައިފިއެ. އަދި ދެކޮޅުގާ ދެ ފިލާގަނޑު ޖަހާފާ ބައްދާލައިފިއެ. ދެން ކޮންމެ މީހަކު ތިން މުށްވެލި އެއްލުމަށްފަހު ވަޅަށް ފަސްލާ މަހާނަ ހަދާ މަހާނަ މައްޗަށް ތަލަކުން ފެންޖަހާ ތަލްޤީން ކިޔާ މަހާނަ ދޮށުގާ ފާތިހާ ކިޔަވާ ނިމިއްޖެ. ކުޑައަލިބޭގެ ޚަރަދުގާ 7 ސާއެއްއިރު ކިޔުމަށް މަހާނަ ދޮށުގާ ބަޔަކު ބޭތިއްބިއެ. 7 ގަޑިއިރުވަންދެން ގުރުއާން ކިޔެވުމަށެ. އެންމެ ފަހުން ހުރިހާ ކަމެއް ނިމިގެން އެންމެން މަހާނަ ދޮށުން ގެޔަށް އައުމަށް އެނބުރިލިއިރުވެސް މަހާނަ ކައިރީގާ ރޮވިފާ ހަސަނު ހުއްޓެ. ހަސަނާ، ދެން މަންމަ ކައިރިއަށް ގެޔަށް ހިނގާ. ދެން ބައްޕަ ގާތު މިތަނަށް އަންނަނީ ކޮންއިރަކުން؟ މިތަނަށް މާގިނައިން ނަޔަކަސް ވެދާނެ. ބައްޕައަށް ހެޔޮއެދިގެން ހެޔޮކަންކޮށް، ހަސަނުގެ ބައްޕައަށް ރީތި ނަން ލިބޭނޭހެން ހަސަނު ރަނގަޅަށް ބަސްއަހައިގެން ރީތިކޮށް އުޅުނީމަ އެވީ. ދުވަސްދުވަހުން މިތަނަށް ވެސް އައިސްދާނެ. ދެން ހަސަނު ވިސްނާންވީ ހަސަނުގެ މަންމަޔަށް ވެސް މިދުވަސް އަންނާނޭ ކަމަށް. ހަސަނަށް ވެސް ހަމަ މިދުވަސް އަންނާނޭ ކަމަށް. މަރުވުމަކީ ޔަގީނުން ވެސް ވާނޭ ކަމެއް. ވާނެ އިރެއް ސާއަތެއް އެނގޭ ކަމެއް ނޫން. އެހެންނަމަވެސް މުސްކުޅިން ބުނެ އުޅެނީ ކުރިން ނުކުންނަ ފަން ކުރިން ދޮންވާނެ ކަމަށް. އެހެންވީމާ ހަސަނުގެ މަންމަ ހަސަނުގެ އަތްމަތީގާ މަރުވާނެ ކަމަށް ހީކޮށްގެން ހުރުން އެއީ އެންމެ ރަނގަޅު ގޮތް. ހަމަ މާދަން ވެސް މަންމަ މަރުވެދާނެ. މަންމަގެ ހިތް މިހާރު އަމްދުން ވަރަށް ދެރަވާނެ. އެހެންވީމާ ވީވަރަކުން މަންމައަށް އެހީވެދޭން ވާނެ. މަންމައަށް ހެޔޮކޮށް ހިތަން ވާނެ. މަންމަގެ ހިތް އުފާކޮށްދޭން ވާނެ. ކުޑައަލިބެގެ ވާހަކަޔަކީ ރަނގަޅަށް ކިޔަވާށޭ. ތިޔާގެ ދެމައިން ދެން ވަރަށް އެކަނިވިއްޔޭ. ކުޑައަލިބެ މި ނަސޭހަތްތައް ދެމުން ހަސަނު ގޮވައިގެން ގެޔަށް އަތުވެއްޖެ. އަދި އެހެން މީހުން ވެސް މަހާނަދޮށުން ނިމިގެން އެގެޔަށް އައިސްލިއެ. މިހާރު އެންމެންހެން އެގެޔަށް ގޮސް ނިމިއްޖެ. ދުވަހުގެ އިރުވެސް އޮއްސެނީއެ. ދުނިޔެމަތި އަނދިރިވަނީއޭ. ދިމާ އެނދަކަށް ހުރި އަށިމަތީގާ ދަތްދޮޅީގާ އަތް ވިއްދާލާގެން ފާތުމަ ރޮއިފާ އިނެ. އޭނާ ކައިރީގާ އިސްޖަހާލާގެން ކުޑަކުޑަ ހަސަނު ހުއްޓެ. ދެމައިންކުރެ އެކެއްގެވެސް ބަހެއް ނެތެ. މީހަކު އަނގައިން ބުނެލާ އަޑުވެސް އެހިސާބުގަނޑަކުން ނީވޭ. އެގޭތެރޭގާ މޫސަ ހިނެވުމާ ބެހޭގޮތުން ކަންތައްތައް ހިނގިއިރު، އެތަން މިތަނަށް އުކާލާފާ ހުރި އެއްޗެހިތައް އެގޮތް މިގޮތަށް ހުއްޓެ. ހިނެވި ފެންއެޅުނު ތަންތަން އަދިވެސް ގޭތެރޭގާ ޗަސްތެޅިފާ އޮތެ. ދެތިން ދުންދަނޑި ފޮށިގަނޑެއްގެ މަތީގާ ހުރެގެން އަނދާ ހުލިވެ ކައިރިއަށް އަޅިކޮޅުތައް އެޅިފާ ހުއްޓެ. ފާތުމަޔާ މޫސަޔަށް މެންދުރު ކާން ހެދި ބަތްތައްޓާ، މުށިމަހު ގަރުދިޔަ ތައްޓާ، ފޮޅިކޮށްފާ އޮތް ދެތިން ހިކިމިރުސް ގޭގެ އެއްކަނެއްގާ ބިންމަތީގާ އޮތް ފަންގަނޑެއްގެ މަތީގާ ހުއްޓެ. މޫސަގެ ކަށުކަމާކެމީގެ ކަންތައްތަކުގެ ތެރޭގާ ކޮންމެވެސް މީހަކު އަށިމަތިން ނަގާ އެތާނގާ ބަހައްޓާފާ ހުރިހެން ހީވޭ. ފާތުމަޔާ ހަސަނު އަދިވެސް ހަމަ އެގޮތަށް ހިމޭނުން ތިބީއޭ. އިރުއޮއްސުމުގެ އަނދިރިކަން ދުނިޔެމައްޗަށް މަޑުމަޑުން ވެރިވަމުން ގޮސް މުޅިން އަނދިރިވެއްޖެ. ކުއްލިއަކަށް ގޭތެރެއަށް ވަދެގެން އައި ވަގު ބުޅަލެއް އެއްކަލަ ބަތްތައްޓާ ގަރުދިޔަ ތަށީގެ ކައިރިއަށް އައިސް އޭގާ އޮތް މަސްބުރި ކާލާގެން ގަރުދިޔަ ފޮތު ބޯލާގެން ބަތްތަށީގާ ވަސްގަނެލާފާ ފާތުމަގެ ކުރިމަތިން ލާފާ ހިނގައްޖެ. މަންމާ، ބަނޑުފައިވެއްޖެ. ބުޅާ ދިޔަ ބަތްތަށި ކާލައި. ބުޅާ ދިޔަތަން ބަލަން އިނދެފާ ހަސަނު ބުނެލިއެ. ދަރިފުޅާ، މިއަދު އަހަރެމެން މިތިބީ ބުޅަލަށްވުރެން ވެސް ހިތްވަރު ދެރަވެ ނިކަމެތިވެފަ. އެހެންވީމަ ބުޅަލާ ހިކަނދި މީދާ ވެސް އަހަރެމެން ހިތުގަ ޖެހޭނެ ކަންތައް ކުރާނެ. އެކަމަށް ވެސް ޝުކުރު ކޮށްލާ. އަހަރެމެން ހެއްދެވީ ހިކަނދި މީދަލާ ބުޅާ ވެސް ހެއްދެވި ކަލާނގެ. ދެން މަންމަ ބަނޑުހައެއް ނުވޭތަ؟ ހަސަނު މިހެން އަހާލިއިރު އޭނާގެ މޫނުމަތީގާ ވަނީ ބަނޑުހައިކަމުގެ ވޭނާ ކެކުޅުމަށް ކެތް ނުކުރެވިގެން އުޅޭ ކަމުގެ އަސަރެއް. އޭނާގެ ދެލޯވެސް ވަނީ ބޮޑުވާގޮތް ވެފައި. މަންމަ ބަނޑުހައެއް ނުވޭ. އެކަމަކު މަގޭ ދަރިފުޅު މިހާރު ބަނޑުހައިގަނެގެން ގޮސް ނީވައްތައިގެންފި ދޯ؟ ކޮންމެވެސް ކާއެއްޗެއް ހެދޭތޯ މި ބަލަނީ. އިހަށް މިހާރު ފަނިތައްޓެއް ބޯލަމާ ހިނގާ. ބަތްކޮޅެއް ވެސް ފަހުން ގެނެސްދޭނަން. އިރާދަކުރެއްވިޔާ މަގޭ ހަސަނު މަންމަގެ މަރު ބަލާނެ. ބައްޕަ ނެތްދުވަހު މިގޭގަ ހުރިހާ މީހަކީ މަގޭ ދެލޯ ނޭދޭ އެދޭ ހަސަނު. ދަރިފުޅާ ހަސަނާ، އެއްޗެކޭ ހީނުކޮށް މަންމަ ފަނިފޮދެއް ގެނެސްދިނީމަ ބޯލާ. ފާތުމަ މަޑުމަޑުން ތެދުވެގެން ގޮސް ފުރަތަމަ އުޅުނީ ބައްތި ދިއްލުމަށެ. ހަސަނު ނަކަތްގެ ލެއްވުމުގެ ކަންތަކަށް މޫސަ އެއްޗެތި ހޯދިއިރު އެގެއަށް އަލިފާން ފޮއްޓެއްވެސް ހޯދާފާ އޮތެ. އެހެންކަމުން އެ ދަނޑިފޮށިން ދަނޑިއެއް އަޅައިގެން ބައްތި ދިއްލޭތޯ އުޅެ އުޅެގެން ހައެއްކަ ދަނޑި އެޅުނު ފަހުން ބައްތި ދިއްލިއްޖެ. އޭނާގެ އަތްވެސް ތުރުތުރު އަޅަނީއޭ. ބަނޑުހައިކަމާ ހިތްދަތިކަމުން ގޮހެ. ފިކުރާ ހިތާމައިން ގޮހެ. ފަނިތަށި ގެނެސްދީފިއެ. ހަސަނު އެއްނޭވައިން ފަނިތަށި ބޯލާފިއެ. އަދި މަޑުމަޑުން އޭނާ ނިދާ އަށީގާ ހުރަހަށްކަހަލަ ގޮތަކަށް އޮށޯވެލާގެން ގުރު ކާއްޓެއްހެން ކުރުގެޅިލާފިއެ. ދަރިފުޅު ހީކަރުވަނީތަ؟ އެހެންވިޔާ ރަޖާގަނޑު ލައިގެން އޮވޭ. މަންމަ ބަތްކޮޅެއް ހޯދާލާނަން. މިރޭ ބަތްކޮޅެއް ނުކެއްކިޔަސް ކުޑައާދަނުގެ ގެއިން ބަތްކޮޅެއް ދީފާނެ ކަންނޭނގެ. ފާތުމަ ތައްޓެއް ހިފައިގެން ބޭރަށް ހިނގައްޖެ. ހަސަނު މޫނު ނިވާވާ ގޮތަށް ރަޖާގަނޑު ލައިގެން އޮށޯވެއްޖެ. އޭނާ މިރޭ އެގޭގާ އެކަނި އޮންނަން ބިރުގަންނަނީކަން ވެސް ނޭނގެ. ނަމަވެސް ކުރާނެ ކަމެއް ނެތްތާއޭ. ހަމަ އެރޭ. އެ އެކަނިވެރި ގޭ. ގޭގާ ތިބީ ފާތުމަޔާ ހަސަނު އެކަންޏެ. ދެމައިންނަށްވެސް ތިބީ ނިދިފައެ. ފާތުމަޔަށް އެއްފަހަރަކު ހޭލެވުނެ. އޭނާއަށް ހީވީ ހަމަ ކުއްލިއަކަށް މޫސަ ގޮވާލިހެންނެ. ފާތުމާ! ފާތުމާ، ބިޑިއެއް ދީބަލަ. ފާތުމާ، ދީބަލަ ކޯދޮވެލާނެ ފެންފޮދެއް. ފާތުމާ! ހީވީ ހަމަ މޫސަ ގޮވާލިހެންނެ. ވަރަށް ގިނަ ރޭރޭ ދަންވަރު މޫސައަށް ހޭލެވިގެން ފެންފޮދަކުން ކޯދޮވެލާގެން ބިޑިއެއް ރޯކޮށްލާނެ. އެގޮތަށް އެ ބިޑިޔާ ފެންފޮދަށް ބޭނުންވެގެން ގޮވާލީހެން ހީވެގެން ފާތުމައަށް ހޭލެވުނީއޭ. އޭނާއަށް އިތުރަށް ރޮވެން ފަށައިފި. ތެދުވެގެން ގޮސް ހަސަނު ނިދާފާ އޮތްތަން ބަލާލާފާ ހިތްދަތިކަމާއެކު އަނެއްކާވެސް އޮށޯތީއޭ. އޭނާގެ މިއަދުގެ ހާލުގެ މައްޗަށް ހިތާމަކޮށް ރޮއެ ރޮއެ އޮއްވާ ނިދިއްޖެ. ކުއްލިއަކަށް ފާތުމައަށް ހޭލެވުނީ މީހަކު ގޮވާލިހެން ހީވެގެންނެ. އޭނާ ދެބަދޭތެރޭގާ ވަނިކޮށް ގޭތެރެއިން އެއްޗެއް ވެއްޓުނުހެން ވެސް ހީވިއެ. ރަނގަޅަށް ހޭލެވުނު ފަހުން މީހަކު ދުއްވައިގަތް އަޑު އިވުނުހެން ވެސް ހީވިއެ. މިފަހަރު ފާތުމައަށް ހޭލެވުނީ ރަނގަޅަށް ނިދިވެސް ފިލައިގެންނެ. ހޭލެވުމާއެކު ކޮޅަށް ތެދުވެވިއްޖެ. ގޭތެރޭގާ ދިއްލާފާ ހުރި ބައްތި އޭރު ވަނީ ނިވިފައެ. އެކަމަކު އޭނާ ކުރިން ހޭލިއިރު ބައްތި ހުރީ ދިއްލިފާކަން ރަނގަޅަށް ހަނދާން އެބަ ހުއްޓެ. އެކަމަކު ވައިވެސް ގަދައެއްނު. މިވީ ކީއްބާ؟ ފާތުމަ ހިތާ ހިތާ ޚިޔާލި. ފާތުމަ ތެދުވެ އެތަން މިތާނގާ އަތް ކާއްތަ ކާއްތާވެސް އަލިފާން ފަށަ އަތަކު ނުޖެހުނެ. އެހެންކަމުން ބައްތި ދިއްލޭނޭ ގޮތެއް ނުވިއެ. ގޭތެރެ އަނދިރިކަމުން ހީވަނީ އެހެން ފަދަ ކަމެއް ހެންނެ. އެ އަނދިރިކަމުގެ ތެރޭގާ އިރުކޮޅަކު އިނުމުން ހިސާބަކަށް ތަންތަން ވަކިވާގޮތްވާން ފަށައިފިއެ. ދެން ގަންނަން ފެށީ އަމަށަކު ބިރެއް ނޫނެ. މޫސަ ހިނަވާފަ އޮތީ މި އަށީގަ. މިތާނގަ. އޭނާގެ ސަންދޯއް ހުރީ މިތާނގަ. މިވަނީ ކީއްބާ؟ ފާތުމަޔަށް ގޮތަކަށް ހީވަން ފަށައިފިއެ. ގޭތެރޭގެ ބިންމަތީގާ ހުދު އެއްޗެހިތަކެއް ހުރީތީ އެބަ ފެނޭ. ހީވަނީ ދޮންވެލިލާފާ އޮތް ހެންނެ. ރިދަންލަނީބާ؟ މީ އަނެއްކާ އެބުނާ ކަހަލަ މަހާނަމަތީ ކަމެއްބާ؟ ނޫނީވިއްޔާ ވިގަނީ ކަމެއްބާ؟ ހާދަހާ ބިރެއް އެބަ ގަނޭ. ފާތުމަޔަށް ބާރަށް ހަޅޭއްލަވައިގަނެވިއްޖެ. އެ އަޑު އިވުމާ އެކީގާ ހަސަނަށްވެސް ހޭލެވިއްޖެ. އޭނާ އަދި މާ ބާރަށް ރޯން ފަށައިފިއެ. އޭނާގެ ކަރުބުޑުން ވަރަށް ބާރު އަޑެއް ނުކުތެ. ދެމައިން ދެމައިންނަށް އޮޅުލައިގަނެވިއްޖެ. އަދި ވަކިން ބާރަށް ރޮއެގަނެވިއްޖެ. އެވަގުތު ކައިރީގާ ހުރި ގެޔަކުން ދެމީހަކު ބައްތިއެއް ހިފައިގެން ވަރަށް އަވަސްއަވަހަށް އައިސް އެގޭތެރެއަށް އަލިކޮށްލައިފިއެ. ފާތުމަމެންނަށް ވީ ކީއްތަ؟ މިގޭ ދޮރުވެސް މިރޭ މިހިރީ އެތެރެއިން ނުބަނދެ. އެމީހުންގެ ވާހަކަޔަކަށް ފާތުމަޔަކަށް ޖަވާބެއް ދެވޭވަރެއް ނޫނެ. ދެމައިން ދެމައިންނަށް ހިފަހިފާފާ ރޮނީއެ. ގޭތެރޭގާ ވަނީ ހުސް ގޮދަން ފުށެއް. މީ ކޮން ފުށްތަކެއްތަ؟ އެމީހުންގެ މި ސުވާލަކަށްވެސް އެއްވެސް ޖަވާބެއް ނުލިބުނެ. ބަލަ ފާތުމަ، ބިރު ނުގަނޭ. އަހަރުމެން މިތިބީ ނޫންތަ؟ ވީކަމެއް ބުނެބަލަ. އެތަނުން އެކަކު ވަރަށް ބާރަށް ވާހަކަދައްކަން ފަށައިފިއެ. އޭނާ އެހެން ބުނިނަމަވެސް، އޭނާވެސް ހުރީ ހިސާބަކަށް ކަންބޮޑުވެފާކަން މޫނުމަތިން އެނގޭ. ވީ ހުރިހާ ކަމެއް ފާތުމަ ކިޔާދީފިއެ. އޭނާއަށް ކުއްލިއަކަށް ހޭލެވުނު ވާހަކައެއް. މީހަކު ދުއްވައިގެން އަޑު ކަހަލަ އަޑެއް އިވުނު ވާހަކައެއް. ގޭގެ ބައްތި ނިވިފާ ހުރި ވާހަކައެއް. މުޅި ގޭތެރޭގާ ހުދުކޮށް ރެދަނެއް ލާފާ އޮތްގޮތަށް އަނދިރީގެ ތެރެއިން ފެންނާން އޮތް ވާހަކައެއް. އަޅެ ދެން މީ ކޮން ގޮދަންފުށެއްބާ؟ ބޭރުން އައި އާދަނު ގޭތެރެއިން އަލިކޮށްގެން ބަލަމުން ގެންދަނީއޭ. މިހާރު ގަޑިން ކިހާއިރެއް ވެއްޖެތަ؟ މެންދަމުން އަލިވެ 2 ޖަހައިފި. މިއޮތީ ނިކަން ބަލާބަލަ. މިގެޔަށް މިއޮތީ ވަގުވަދެފަ. އެކަމަކު ވާދޯ؟ މީހުންގެ ހުންނަ އަނިޔާވެރިކަމުގެ ކޮޅަކީ ކޮބާ؟ އަޅެ ވައްކަން ކުރާ މިގެ ނޫން ތަނެއް މިރޭ ނުފެނުނީބާ؟ މިފަދަ ނިކަމެތި މީހުންގެ ގެގަނޑުން ވައްކަން ކުރާ މީހުންނަށް އެ ކެވެނީ އަލިފާންކަން ވެސް ނޭނގެނީބާ؟ ފާތުމަމެންނަށް ނިދިފާ ތިއްބާ އެގެޔަށް ވަގު ވަނީއޭ. ދޮރުވެސް ވަނީ ހަލާކޮށްލާފައޭ. ދޮރުގަނޑު ބަނދެފާ ހުރި ތަނުން ވަނީ ކޮށާލާފައޭ. ބައްތިވެސް ވަނީ ނިވާލާފައޭ. މޫސަޔާ ފާތުމަ މިދިޔަ ދުވަސްކޮޅު މަސައްކަތްކޮށްގެން ހޯދި ކާއެއްޗެތީގެ ތެރެއިން ބާކީ ހުރި ފުށްކޮޅާ، ހަނޑޫކޮޅާ، ހަކުރުކޮޅު ވަގަށް ގެންދިޔައީއޭ. ދަނޑިމަތީގާ ހުރި ހަސަނުގެ ދެ ހެދުމަކާ، ޑަބިލެއްގާ ހުރި ތެއްލި ކެޔޮކޮޅަކާ، މޫސަގެ ފޮށިވެސް ވަގަށް ގެންދިޔައީއޭ. ވަގުކަލޭގެ ދަމުން ދިޔައީ ގޮދަންފުށްތައް މުޅި ގޭތެރެއަށް އަޅާ އެތަން މިތާނގާ އުނގުޅާފައޭ. އެއީ ކީއްވެގެން ކަމެއް ވެސް ނޭނގޭ. ކޮންމެއަކަސް މޫސަ ނެތި ދިޔަ ދުވަހު ގޭގާ ދެން ހުރިއްޔާ ހުރި އެއްޗެއް ވެސް ވަގަށް ގެންދިޔައީއޭ، ގެއްލުނީއޭ، ހުސްވީއޭ. ފާތުމަމެންގެ ދުވަސް ދިޔައީ އަދި އިހަކަށް ނޫނޭ، މިހާރުއޭ. އެންމެންނަށްވެސް ގޭތެރެއަށް ބަލަހައްޓައިގެން ތިބެވުނީއޭ. އެކަކު އެވާހަކަ ކަތީބަށް ނަންގަތުމަށް ހިނގައްޖެ. މާ ގިނައިރުތަކެއް ނުވެ ކަތީބު ދުރުވެއްޖެ. އަދި ވާހަކަތައް އައްސަވާފާ ދުރުވެ ފާތުމަމެންނަށް ހަނޑޫކޮޅަކާ ހަކުރުކޮޅަކާ ފުށްކޮޅެއް ފޮނުވާދެއްވިއޭ. އަދި އެންގެވީ ކާނޭ އެއްޗެއް ނެތިގެން ނުކާ ތިބެން ވެއްޖެނަމަ ކަތީބުގެ ގެޔަށް ދެމައިން ކާން ދިޔުމަށޭ. ނަމަވެސް އެގެޔަކީ މާ ކާރީގާ ހުންނަ ގެއެއް ނޫންކަމުން އެކަމަކީ މާ ފަސޭހަކަމެއް ނޫންކަން ކަތީބަށް އެނގިލައްވާ ކަމަށްވެސް ބުނުއްވިއޭ. ކޮންމެއަކަސް ކަތީބަށް ވެދެއްވެން އޮތް ހުރިހާ އެހީއެއް ވެދެއްވާނޭ ކަމަށް އެންގެވިއޭ. ދަރިފުޅާ ހަސަނާ، ރަނގަޅަށް ކިޔެވޭތޯ ބަލާ. ބޮޑުވެގެން ބޮޑުމީހަކަށް ވާއިރަށް އެއްޗެއް އެނގިއްޖެޔާ ފައިދާ ކުރާނީ ހަމަ ދަރިފުޅަށް. މިއަދު އަދި މަންމަ އެބައިނީ. އިރާދަކުރެއްވިޔާ ދަރިފުޅަށް މަގެއް ފެންނާންދެންވެސް މަންމަޔަށް މިކަމުގަ ރަޙްމަތް ލައްވާނެ. މަންމަ ރެޔާ ދުވާލު މަސައްކަތް މިކުރަނީ ދަރިފުޅަށްޓަކާ. ހަސަނާ ދަރިފުޅާ، ހަތަރު ދަމު ކިޔެވޭތޯ ބަލާ. އިރާދަކުރެއްވިޔާ މިއަންނަ އަހަރު ދަރިފުޅު މަދަރުސާއަށް ވެސް ލެވޭތޯ ބަލާނަން. ފާތުމަ އޭނާގެ ހަޔާތުގެ ހުރިހާވެސް އުއްމީދެއް ކަމަށް ހިމެނޭ ހަސަނަށް ނަސޭހަތް ދެނީއޭ. މިކަހަލަ އެތައް ވާހަކައެއް ރެޔަކު އެތައް ފަހަރަކު، ދުވާލަކު އެތައް ފަހަރަކު ދައްކައޭ. މިހާރު ފާތުމަވެސް ވަނީ ހިތާމަކޮށްކޮށް އެއްގޯސްވެފައޭ. އެކަނިވެރިކަން އިހުސާސްކޮށްކޮށް ނާރުތައް ވެސް ވަނީ އައްސިވެފައެ. ފާތުމަ މިހާރު ކުރިޔާ އަޅާ ބަލާއިރު ވަރަށް ބައްޔެ. ކަންކަމުގަ އަވަހަށް ހިތުގާ ޖެހުމާ، ކިރިޔާ ކަމެއް ކޮށްލިޔަސް މާ އަވަހަށް މާ ބޮޑަށް ވަރުބަލިވުމާ، ދެފައި ފިނިވާ ކަހަލަ ގޮތްވުން، މިކަހަލަ ވަރަށް ގިނަ ކަންތައްތައް މިހާރު އޭނާއަށް އެބަ ދިމާވޭ. ނަމަވެސް އޭނާގެ ހިތްވަރު ދެރައެއް ނުކުރޭ. އޭނާގެ ލޯބިވާ ދަރިފުޅަށްޓަކާ ރެޔާ ދުވާލު މަސައްކަތް ކުރަނީއޭ. ރޭގަނޑުގެ ނިދިން ވެސް ބައެއް ޤުރުބާން ކޮށްލައިގެންނޭ. ދާހިތްލާ ފޯވިޔަސް، ވަރުބަލިވެގެން ގުނބު ހިލުނަސް އޭނާ ހުއްޓައެއް ނުލޭ. އޭނާގެ މި ހުރިހާ މަސައްކަތެއްގެ މަޤްޞަދަކީ އަދި ޢަޒުމަކީ އޭނާގެ ދަރިފުޅު ޙަސަނުގެ މުސްތަޤްބަލް ފުރިހަމަ ކޮށްދިނުމޭ. އޭނާ ނެތޭ ދުވަހަކަށް އޭނާގެ ދަރިފުޅު ބިކަ ހާލުގާ ނުޖެހޭވަރު ވޭތޯ ބެލުމޭ. އޭނާގެ ދަރިފުޅު ޙަސަނު މީރުކޮށް ކައިގެން، ރީތި އަންނައުނު އަނދެގެން، ރަނގަޅަށް ކިޔަވައިގެން، މޮޅު މީހަކަށް ވޭތޯ މަސައްކަތްކޮށްދިނުމާ، އޭނާ އަބަދު އުފަލުގާ ބެހެއްޓުމޭ. ފާތުމަޔަކީ އަސްލުގާ ލަންދުއަށް އުފަންވި މީހެއް ނޫނޭ. އޭނާގެ އުފަން ރަށަކީ ހާލިފް ފިއްލަދޫއޭ. އެރަށުގާ އޭނާ އުޅެނިކޮށް، މޫސަ އެރަށަށް ބޭސްކޮށްލަން ގޮސް ހުރި ހުރުމެއްގާ ފާތުމަޔާ އިނީއޭ. މޫސަޔާ އިނދެގެން އެރަށުގާ ދުވަސްކޮޅެއް ވޭތުކޮށްލުމަށްފަހު ފާތުމަ ލަންދޫއަށް އައީއޭ. އޭރު ފިއްލަދޫގާ ފާތުމަޔާ ތިމާގެ ހުރީ އެންމެ މީހެކޭ. އެއީ އޭނާޔާ ދެބެންގެ ދެދަރި ފިރިހެނެކޭ. އޭނާވެސް މިހާރު ވަނީ މަރުވެފައޭ. އެހެންކަމުން ލަންދޫގާވެސް އަދި ފިއްލަދޫގާވެސް ފާތުމަޔާ ތިމާގެ އެއްވެސް މީހަކު ނެތޭ. ފަޤީރު ދިރިއުޅުމެއް އުޅޭތީކަން ވެސް ނޭނގޭ. ލަންދޫގާ އޭނާގެ ހާލު ބަލާލާ އުޅޭ މީހަކުވެސް ވަރަށް ނެތޭ. ފާތުމަ މިހާރު ކުރަމުން ގެންދަނީ ހަމައެކަނި ފަންގި ވިނުމުގެ މަސައްކަތެއް ނޫނޭ. އެ މަސައްކަތް ކުރަނީ ދެދުވަހުން އެއްދުވަހު މެންދުރު ކުރީގޭ. އެއްދުވަހު ހެނދުނު ދަނީ ވަލަށޭ. ގޮސް ފަން ގެނެސްގެން ފަންގި ވިނުމަށް ތައްޔާރުވަނީއޭ. އަނެއްދުވަހު މެންދުރު ކުރީގާ އެ ފަނުން ފަންގި ވިންނަނީއޭ. ކޮންމެ ދުވަހަކުވެސް މެންދުރު ފަހުން ފާތުމަ ދަނީ އެރަށުގެ އެންމެ މަޝްހޫރު ވިޔަފާރިވެރިޔާ ކަމަށްވާ ދޮންކާސިމްގެ ގެޔަށޭ. އެގެޔަށް ގޮސް ބަދިގެ ދޮށުގެ މަސައްކަތް ކޮށްދީ، ކުނިކަހާދީ، އަދި ބައެއް ދުވަސް ދުވަހު އެއްޗެތި ދޮވެދީ ވެސް ހަދައޭ. އެ މަސައްކަތުން ނިމިގެން ގެޔަށް އަންނަނީ އިރުއޮއްސޭއިރުއޭ. އެހާއިރުވާންދެން ޙަސަނު ގޭދޮށުގާ އުޅެނީއޭ. ބައެއް ދުވަސް ދުވަހު އޭނާގެ މަންމަ ގެޔަށް އައުން ލަސްވެއްޖެ ނަމަ، ދޮންކާސިމް ގޭދޮށަށް ޖައްސާލާފާނެ. އެހެން ނޫނީ ވިއްޔާ އޭނާ އުޅޭނީ ގޭގައޭ. ފާތުމަޔަށް ގޭދޮށަށް އާދެވޭއިރު ހުންނަނީ ވަރަށް ބޮޑަށް ވަރުބަލިވެފައޭ. އެހެންނަމަވެސް ގެޔަށް އައިސް ޙަސަނަށް ކާންދޭން ބަތްކޮޅެއް ކައްކާލަނީއޭ. އަދި ޙަސަނު ކެއުމުން ދެން ހުންނަ އެއްޗަކުން ފާތުމަ ކާލަނީއޭ. އޭނާ ދޮންކާސިމްގެ ގެޔަކުން އެކައްޗެއްވެސް ނުކައޭ. ޙަސަނަށް ނުދީ އޭނާގެ އަރުން އެއްޗެއް ނުދިރުވެނީއޭ. އެހެނެކޭ ކިޔާފާ އެގޭ މީހެއްގެ ގާތުގާ އެވާހަކަ ބުނާކަށްވެސް ނުމެ ކެރޭ. އަދި އެކަން އެހެން ހިނގާކަމެއްވެސް ނުވަތަ ހިނގާފާނޭ ކަމެއްވެސް އެގޭ މީހަކަށް